그리고 한 가지 더. 네. 우리 와이프가 요 앞에서 네. 그 맥주를 이렇게 따르라고 하는데 어떤 노신사가 딱 따라서 먼저 주더래요. 저희 회장님. 네. 그분이 회장님이셨어요. 네, 그래서 내가 참 회장님이. 예, 인상도 좋으시고. 너무 네, 따뜻한 네. 마음을 전해받았습니다. 네. 네. 고맙습니다. 감사합니다. 그러니까 이제 그 정보를 통해 가지고 자기가 자동 점화도 되고 전혀 그 뭐 생각지 못했던 어떤 그런 뭐 좋은 기술을 갖고 있는 걸로 알고 있습니다. 산미벽난로 하여튼 따뜻하게 느껴져요. 이름 자체도 따뜻하고 그다음에 보는 느낌이 그 노인 요양복지원 네. 같은 데도 들어간다고 무상으로 네, 뭐 저희가 지금, 무상으로 지원을 들어간다 많이 해서 해드리고 있어요. 순간 참 따뜻한 기업이구나라는 걸 느꼈어요. 저 따뜻함을 느꼈습니다. 저는. 네. 네. 아우, 감사합니다. 세상을 따뜻하게 하는 기업 산미벽난로 경양 하우징 페어